বন্ধু, তুই তো মরি গেলি গই। তুই মরি যাওয়ার পর আঁই তোর জানাজাত আইত ন ফারি। আঁই হিন্দু বুলিয়েরে, আঁই হিন্দু বুলিয়েরে তোর জানাজার মধ্যে আইত ন ফারি। তোরে খবর দেওয়ার পরে আঁই ভাই, তুই কেনে আঁরে ফেলাইয়েরে গেলি গই? তুই আঁরে ফেলাইয়েরে কেনে এডে রইয়স? এই কবরর ভিতরে, এই কবরর ভিতরে তুই কেনগরি আছস? আঁই বন্ধু হারে লই থাইক্যুম? অ কাকু। হাঁইনতে কে লাইগ্গন কাকু? বাজে হাঁদিতে। সারাটা দিন যাইতে। তোর বাবার খবর দেখতে গিয়ে, তোর বাপ তো আঁর পরানর পরান আছিল। তোর বাপ আঁর পরানর পরান আছিল। তোর বাবার খবর। আঁই আঁর বন্ধুর লগে হতা হই যাচ্ছি। অ কাকু, আঁই তো জানি অনে অদ্দে আঁর বাবা হত ঘনিষ্ঠ আছিলেন, হত আপন আছিলেন। অনরা তো ছোট কালের বন্ধু, আঁরা বারে অনরার ছোট কালর স্মৃতি হত হইতো কাকু। আঁরা যে হিন্দু, আঁই যে হিন্দু, তোর বাড়ি দিন রাইত আঁই পড়ি রই। তোর বাপ মুসলমান, তোর বাপ আঁর বাড়ির মধ্যে দিন রাইত পড়ি রইয়ে। আঁরা পূজা পার্বণ বেগ্গুনর মধ্যে সমানভাবে অংশগ্রহণ গরে, সমানভাবে আনন্দ উপভোগ গরে। তোর ঈদর সময়, কোরবানর সময় মধ্যে আঁই হত আনন্দ গরি, হত ইয়ে গরি, এই বন্ধু কেনগরি আঁরে ফালাই স্ট্রোক গরি গেল গই, আঁরে লই যাইত। অ কাকু। আঁরে লই যাইত। কাকু, ন হাঁইন্দন, ন হাঁইন্দন। চলন কাকু, চলন, চলন। অনর শরীর হারাপ অই যাইবো কাকু, ন হাঁইন্দন। আঁর বাফরে আরাই ফেলাই আঁই অনরে দেখিলে, আঁর বাফর ছায়া দেখি অনর ভিতরে কাকু। আঁইও তোরে দেখি আঁর বন্ধুর হতা মনত পড়ে। কাকু, চলো, চলো, অনর কিছু অই গেলে আঁই আঁর বাফর ছায়া হডে ফাইয়ুম কাকু। চলো, চলো, চলো। আইয়ন কাকা, আইয়ন। ন হাঁইন্দন কাকা, এভাবে হাঁদিলে তো অনে একবার দুর্বল অই যাইবেন গই। আরতি! আরতি! আজ্ঞা। এক্কা আইয়ো। কি সমস্যা? আঁর বাবার কি সমস্যা এবে? বাবা। কাকু, আঁর আব্বার কবরত যা হতে যাই যাই হাঁদের। তো আঁই ইন্দি আইতো, আইবার সময় মধ্যে দেখিয়েরে ধরি ধরি লই আইলাম দে। বাবা, আবার? মানে, আঁই আঁর বন্ধুর কবরত যাইয়েরে, আঁর বন্ধুর দিকে চাই চাই, আঁর বন্ধু যে আঁরে ফালাইয়েরে এতদিন গেল গই। বাবা, এক্কা হতা হই। চিরজীবন হনো হনিক্কা ন থাকিবো। হনো না হনিক্কা, আইজ্জা তুই ন আছো, ন থাইত ফারো, আইজ্জা আঁই আছি, ন থাইত ফারি, মন্টু আছে, ন থাইত ফারে। মানে, এই যে আঁরা হিন্দু অইলেও, আঁরার মধ্যে হনোদিনও হনো ভেদাভেদ ন আছিল। আঁরা দুনো বন্ধু, হন হিন্দু, হন মুসলমান, ইনর মধ্যে হনো ভেদাভেদ নাই। ইতারার বাড়ির মধ্যে আঁর অবাধ যাতায়াত, আঁর বাড়িত ইতারার অবাধ যাতায়াত। আঁরার মধ্যে হনোদিনও হনো বিধ ভেদাভেদ নাই। আর ইতে যার অন্তরর অন্তর। আচ্ছা বাবা, এক্কা হতা হই। তোর তো হষ্ট কা লাগতো? আঁর আঙ্কেলর স্মৃতি আছে জানো না? কাকু, অনত্তু যা লাগে, যেঁত্তে যিয়ান লাগে, অনে একবারে নিজর ফোয়ার মতো গরি অনে আঁরে অর্ডার গরিবেন, আঁই ফালন গরিম। অনে একবারে মন ছোট ন গরিবেন, বুইজ্জন না? বাজে, তোঁয়ারে আঁই অর্ডার গইল্লে তুঁই লই যাইবা যে, তোঁয়ার বাফরে কি তুঁই আঁর সামনে আনি দিত ফারিবা না, বাজে? কাকু, আঁর বাফরে যদি আঁই সামনে আনিত ফাইত্তাম, তইলে কি আঁই শূন্য বুক লইয়েরে আঁর আব্বার ফটো চাই চাইয়েরে হাডাইত ফাইত্তাম? আঁই তো আঁর আব্বারে সামনে লইয়েরে আঁই আঁর বাফরে বুকত লই থাইকতাম। বাবা, হনিক্কা হনো সারা জীবন বাঁচি ন থাকিবো। এহন ইন লইয়েরে যদি অনরা হাঁদাহাঁদি গরন, তইলে চলো না, এদ্দো হাঁদি গই দুঃখ যোগ। আরতি, তুঁই কাকুরে লই ভিতরে যাও। কাকু। বাবা, চলো। ভিতরে যাও। তুইও আইও না। না, আঁই আছি। কাকু। যাও। তুই কেলা আস্তক? আরে, আঁই আস্তক দে কাকু তো উছিলা। আঁই তো আইস্যি দে তোঁয়ার লগে দেখা গরিবার লাই। যা, তুই একবার হনো লজ্জা শরম নাই তোর। কেন লজ্জা শরম নাই? যহন তহন বাহানা তো। লজ্জা শরম থাকি ভালোবাসা গরন ন যায়। লজ্জা শরম দি ভালোবাসা নয়, ভালোবাসতে গেলে মন খোলা থাহন ফরিবো। লজ্জা শরম হনো এক্কিনে দি ফেলাই দন। ফেলাই দন ফরে নে? ফেলাই দন। ইয়ত হতা হন ঠিক নইবো। ইয়ত আর হাবি তারা হত্তে কি আইয়েরে কি না কি দেখে। চলো আঁরা এক সাইডে যাই। হ্যাঁ? এক সাইডে যাইবে? ও আচ্ছা, আঁই তো আবার মনে করছি যে তুঁই আঁরে একটু বিদায় গরি দিবা বুলি। আইয়ো। চলো, চলো, আঁরা যাই। এখন তুঁই যে এত সহজ আই যাইবা গো, আঁই কল্পনা ন গরি। ও মা, আঁর ভালোবাসার মানুষর হাছে আইতে আবার সহজ তো কঠিন আছে নাকি? না, তারপরও আঁই তো মনে হয় যে তুঁই আঁরে ঘরর দুয়ারত্তুন বিদায় গরি দিবা। আচ্ছা, এক্কান হতা হই, আঁরা আর হতদিন এইল্যা থাইক্যুম? আঁরা কি দুইজন দুইজনর নই? এসো। আঁই তো তোঁয়ারে হত্তেই বিয়া গরি ফেলাই। কিন্তু সমস্যা অইলদে তোঁয়ার আর আঁর ধর্ম। আচ্ছা, এক্কান হাম গরিয়ো না তুঁই। হ্যাঁ। তুঁই হিন্দু ধর্মত আইতো না। না। ইয়ান সম্ভব ন। আঁই তোঁয়ারে যেরকম ভালোবাসি দে ইয়ান যেন সত্য, আঁই আঁর ধর্মরেও সেরকম ভালোবাসি। আঁই আঁর ইমান তো ফাল্টাইত ফাইত্তাম ন। তুঁই সম্ভব অইলে আঁর ইসলাম ধর্মত আইযো। না, অসম্ভব। আঁই আঁর ধর্মরে বউত ভালোবাসি। আচ্ছা, আচ্ছা, বাদ দও। ধর্ম টর্ম ইন ছাড়ো। হতা অইলদে, ভালোবাসা, ভালোবাসা রাখো। ভগবান চাইলে কিছু তো এক্কান অইবো। ভগবান চাইলে তোঁয়ার কিছু এক্কান অইবো দে। আঁই তো আল্লাহর উদ্দে ভরসা গরি রই। আল্লাহ যেত্তে মানুষ সৃষ্টি গইজ্জে, প্রেম ভালোবাসার সৃষ্টি গইজ্জে, প্রেম ভালোবাসার মিলনও আল্লাহ ঠিক গরি। এই বহনলে। এরাম, এরাম। আরতি। আব্দুল্লাহ, তুই এন্ডে কি? তুই আবার এডে কিল্লা হাজির অইলি? আঁই কিল্লা আইস্যি ইয়ান ফরে হইয়ুম, তুই আরতির লই এন্ডে কি? কিয়া? তুই ন জানস আঁই যে আরতিরে ভালোবাসি? না, তুই কি ধর্ম ধর্ম লই যুদ্ধ বাজাই দিবি? ধর্ম ধর্ম লই যুদ্ধ কিল্লা বাইজতু? প্রেম ভালোবাসা পবিত্র জিনিস। আঁই আরতিরে ভালোবাসি, আরতিও আঁরে ভালোবাসে। তো ইয়ান তো আঁইও জানি, যার যার ধর্ম তার তার লাই, ওর ধর্ম ওর লাই, আঁর ধর্ম আঁর লাই। আঁই তোর ধর্মর মানুষ, তুই ওই হিন্দু মাইয়াফুয়া ইবার লই কি? এই চঅ, তুই আঁর ধর্মর মানুষ, বেশ ভালা হতা। হিন্দুর মাইয়াফুয়া ইবার লগে আঁর লগে পারিবারিক সম্পর্ক। আঁর বাবা আছিল দে ইতির বাবার বন্ধু। আঁই অইলাম দে ইতির মনের মানুষ। আঁরেও ইতি যথেষ্ট পরিমাণে ভালোবাসে, আঁইও ইতিরে যথেষ্ট পরিমাণে ভালোবাসি। ইতিরে ছাড়া আঁই বাঁইচতাম ন। এই, এতক্ষণ আঁই তোর টসা চাই দেক্কি দি। তুই কি হর দে? হ্যাঁ? মানে? তুই কেইল্লা আরতি ছাড়া বাঁচতি নি? তুই যে প্রেম গরর ইবে, তোর ইবে কেইল্লা প্রেম? কিয়া? তোর ইবে কেইল্লা প্রেম? কি বান্ধবী? নাকি এনে ভালো সম্পর্ক? নাকি গভীর প্রেম? নাকি বিয়ে শাদি চিন্তা ভাবনা গরর? আঁই আরতিরে বিয়া গরি ফেলাইয়ুম। এনে তুই চিন্তা গরর না, তুই হন্ডে রইন হন্ডে লাগাবি? কিয়া? অন কে লাগদু? অন কে লাগদু? উন, আঁই তোরে বেশি কিছু হইতাম ন চাইর। আঁই শুধু হইতাম চাইদ্দি, তুইও মুসলমান, আঁইও মুসলমান। আর তাছাড়া আঁই তোরে বউত আগত্তুন দেইত্তারি। আরে, তোরে আঁই বুঝাইত কা ন ফারির, শুধুমাত্র প্রেম ভালোবাসার ভিতরে ধর্মরে কা তোরা টানি আনস, এই সমাজর মানুষ ইরকম কা? ধর্ম, প্রেম ভালোবাসার কিল্লাই বাধা অইবো, আঁরে হ। সমাজর মানুষ এরুম কা, এক্কান জিনিস মনত রাখবি, বাঁইচতেও 10 জন, মইত্তেও 10 জন, সমাজ ব্যতীত হনো মানুষ নাই। সমাজর মানুষ যেইল্লা চলে, তোত্তুন এইল্লা চলন ফরিবো। তুই সমাজর বাদ দি যাই ন ফারিবি। আঁই ইয়ান বুঝি দে, আঁই সমাজ ন বুঝি, আর কিছু ন বুঝি। আঁই বুঝি দে, আঁই আরতিরে চাই, আরতিরে আঁই বিয়া গইজ্জুম, আরতিরে লই সারা জীবন হাডাইয়ুম। বাস, ইয়ানই আঁর সাফ হতা। সাফ হতা? সাফ হতা না হাছারা হতা, তোরে আঁই আজিয়াই বুঝাইয়ুম। বুঝা, কি বুঝাবি বুঝা। আঁই কি তোরে ডরাই, নাকি হারে ডরাই আঁই? এই মন্টুয়ে কেউরে ন ডরায়। ও চাচা! ও চাচা! আঁই হ্যাপি। আঁই ফলটিক্কা ন চিল্লাই, আঁই ফল অইলে অইয়ুম দে। আর অনরা এক কেইল মেডি ভুতর গাড়ি মাইনষে দলা মারি। আঁরার এক কেইল গাড়ি আরে ফাত্তর মারি মারি গেলাইবো। এইল্লা হাম গইজ্জে মন্টুয়ে। মন্টুয়ে এইল্লা হাম গইজ্জে দে? মন্টুয়ে কি গইজ্জে দে? মন্টুয়ে কি গইজ্জে ইয়ান ফরর হতা ন, আগে আঁই কি হইতাম চাইর ইয়ান উনি। আচ্ছা, হ। অনর ভাই, এন্ডে আঁই এক্কানা, আঁরে হদ্দে উলার আইচ্চে গুলে ন হাইতে, অনরা যাইয়েরে ঠিক গরি লাইক্কুন, অনর ভাই ফুতর লাই আঁরে আনিবেন। অনর ভাই গেইয়ে গই হবরত। এবার আসি। বেক্কুনত্তুন ওই আঁই মন্টিয়র বউ, মন্টিয়র বউ, ইস্কুলত যাইলে, কলেজত গেলে মন্টিয়র বউ ছাড়া কেউ হনো হতা ন হয়। ঠিক আছে তো, এখন এবেল এই মন্টু এরে দেহিদ্দি, বরুণ কাকুর মাইয়া আরতির লগে এন্ডে ফিরিত খেলা হার। চোগে দেখি ফিরিত, এনে বই হতা হদ্দে এরি। কি বলে চোগে দেখি? আঁই যাচাই গরিবার লাই ইতারে ফুছ গরিদ্দি, ইবা কেইল্লে ফেম, ইতে হদ্দে গভীর ফেম। নয়, ইতিরে ছাড়া আঁই বাঁইচতাম নয়, ইতি আঁরে ছাড়া বাঁইচতো নু। ঠিক আছে, ঠিক আছে। আজিয়া মন্টি আইয়ুক, মন্টিয়ে ঘরত আইয়ুক, আঁই তারে ফুছ গইজ্জুম। ফুস গরিবা না কি গরিবা ন জানি, কি গরিবা গরো, নইলে আঁই দুই সমাজর মানুষরে একত্তর গইজ্জুম। আচ্ছা, আচ্ছা, আম্মা, তুই হনো চিন্তা ন গরিবি। ইতে আজকে বাড়িত আইয়ো, ইতে যদি আসলে তোর হতা কিন্তু সত্যি হয়, তইলে তারে লফিনিরে যেইল্লা একবার দি মারি ফেলাই, এইল্লা মারি ফেলাই দিবা। হতা ইন সত্যি, তুই যাচাই গরো যাইয়েরে। আচ্ছা, যা, যাচাই গইজ্জুম। হারামজাদা, আইয়ুক আজি, আজি আইয়ুক বাড়িত। হে রাম, হে রাম। আঁরে ইয়া হনে বাঁচাইবো? আঁত্তু তো বেশি ডর লাগে। আঁরে তো হেবিয়ে দেখি ফেলাই। হে ভগবান। আর তুই এহন কেন গো? বাজি রে, আঁত্তু ডর লাগে। এহন ইতি তো হেবিনি তো গোটা গ্রাম গরি ফেলাইবো ফাল্লাত। ও বাজি। তুই যেত্রা দের, আসলে আঁত্তু ডর লাগে। আচ্ছা, এক্কান হাম গইল্লে কেন অয়? ইয়া, চলো, আঁরা বিয়া গরি ফেলাই। এরাম, কি হঅ? বিয়া গরি হনে কে কেন গইত্তাম আঁরারে? আর তো বিয়া ন গরিলে আঁই তোঁয়ারে ফাইতাম ন, তো নকা বুঝো। দুরু, ন টাইন্নো চাই এনে, বড় বিরক্ত লাগে। আচ্ছা, হালিয়া দেখা গইজ্জুম, হালিয়া ফাইনাল সিদ্ধান্ত লই ফেলিম, ঠিক আছে? আঁই আই, তুই সাবধানে যাইবি ঘরত, হ্যাঁ? হে ভগবান, আঁরে বাঁচো, আঁই ন বুঝি কি অইবো। এই আরতি, এই আরতি, এন্দি গিয়ে দিবা হন? গুরাঙ্গদা, হ্যাঁ। এ মন্টু। মন্টু? তোর লই তার লই কি? কিছু নয়। ও, কিছু তো। কিছু নয়? কিছু তো। এই! এ বাপ রে। হারামি। তোর জাত কি তুই জানোস না? হ্যাঁ? এই তুই হন জাত? আঁই হিন্দু। ইতে কি? মুসলিম। তুই উগ্গুয়া হিন্দু অই, তুই উগ্গুয়া আঁর জাত অই, তুই উগ্গুয়া মুসলমানর ফোয়ারে বিয়া গরিবি, প্রেম গরিবি। এই, তোর সমস্যা হড়ে? তোর সমস্যা হড়ে হ? আঁর সমস্যা, আঁই ইতারা ছাড়া কিচ্ছু ন বুঝি গুরাঙ্গদা। কিয়া? এই, এই, আঁই কেন দে? আঁই কেন লাদে, তো আঁর কেন লাদে? গুরাঙ্গদা, অনে এক্কে লেডা দে। এই, আঁই লেডা দে? ইতে বলি দে, তোত্তুন বলি লাদে। তোরে আজি নেবি না মারিতে বল লাইবো দে। দাদা, তুই ইতার লগে কি সম্পর্ক তুই? ইতার লই আঁর লই হনো সম্পর্ক নাই, আঁর লই সম্পর্ক অইলদে তোর লই। কিয়া দাদা? কিয়া দাদা মানে? এই, তোরে আঁই হবার হই, তোরে আঁই বিয়া গইজ্জুম, তোরে আঁই বিয়া গইজ্জুম, তোরে আঁই ভালোবাসি। এই। বড়দার চোগে চাই দে। ভাইরে, এনে কইছো, দাদা। তুই যিয়ান গরর, ইয়ান ভুল গরর। তুই আঁরে বিয়া ন গরর, চাই, তুই আঁর ঠেলা ন। তুই আঁরে বিয়া ন গরর, আঁর দুঃখ নাই। তুই আঁর কি, মানে আঁর 14 গুষ্টির ভিতর হনিকিয়ারে বিয়া ন গরিস, আঁর দুঃখ নাই। কিন্তু তুই যে উইতে মুসলমানর ফোয়ারে বিয়া গরিবি হইয়স, ইয়ান কিন্তু ফুরা অইন্যায়। আঁই হইর, তোর লই আইলে এহন যাই মন্দিরত। মন্দিরত যাই, মন্দিরত যাই। এই মুহূর্তে, এই মুহূর্তে ব্রাহ্মণ আঁই মোবাইল গরি রাইক্কুম, মোবাইল গরি রাইক্কুম, এদ্দুর যাইয়েরে আঁরার বিয়ার। এনে কইছো না, আঁর আব্বা আঁরে মারি ফেলাইবো। তোরে মারি ফেলাইবো দে? তোর বিয়া গইল্লে বাঁচাই রাইবো দে না? না। আচ্ছা, তুই বাঁচি থাক। তুই আব্বা কুটি কুটি বছর বাঁচি থাক নি। আঁই মরি যাই কে? আচ্ছা, আচ্ছা, এরা। বরুণদা। ও বরুণদা। আজ্ঞা। এই কে আইয়ো? দেখো। আঁই মমিন হইদ্দি। ও মমিন। ও ভাই মমিন। ও, ভালা আছো নি? কেন আছো তুমি? আছি, ভালা আছি। এহন ঘটনা এক্কান তো ফুরা ফারা অই গেল গই। কি ঘটনা? কি ঘটনা? ঘটনা অইয়ে যে, আঁর ভাইফুত, আঁর ভাইফুত মন্টুইয়ে, হ্যাঁ। মন্টুইয়ার ফিছদি তুঁই তোঁয়ার মাইয়ারে গিলা লাগাই দিয়ো দে। কি? ও মমিন, ইন কি হঅ দে? হতা যা হই তা এক্কানো মিছা ন। গোডা ফারার মাইনষে হর। তুঁই বলে আঁরার ধর্মর মাঝে গেঞ্জাম বাজাই দিবার লাই তোঁয়ার মাইয়ারে আঁর ভাইফুতর ফিছদি লাগাই দিয়ো দে। ও ভগবান, ইন কি হঅ দে? আঁর মাথাত তো আকাশ ভাঙি ফইজ্জে। আকাশ ভাঙি ফইজ্জে তো ন, এহন ফরিবো দে আকাশ ভাঙি। হ্যাঁ? তুঁই তোঁয়ার মাইয়ারে আঁর ভাইফুতর ফিছদি লাগাই দিয়ো দে, এ গোডা ফারা বেগ্গুনে জানে। ও ভগবান, ই কি হতা হঅ? ও মমিন, ও মমিন, তোর ভাই আঁর বন্ধু নয় নে? আঁর একটা বন্ধুত্ব সম্পর্ক। ঠিক আছে, তো এই সম্পর্ক ইয়ান তো তুঁই ঠিক ন রাহো। তুঁই আঁরার ধর্মর মধ্যে গেঞ্জাম বাজাই দিয়ো দে। ও ভগবান, ও ভগবান, ই কি হঅ? এক্কান মিছা ন হইর, এক্কান মিছা ন হইর। নমস্কার, হা। এই, ও গৌরাঙ্গ, দেহন নে, মমিন তারা, মমিনে কি হর, মমিনে হদ্দে বলে, আঁর মাইয়ার সঙ্গে, মন্টুর সঙ্গে নাকি কি বলে সম্পর্ক আছে। ঠিক আছে, তো আঁই তো ইয়ান হইতে আইস্যি রে, হ্যাঁ। আঁই দেখি দে, মন্টুয়ে হদ্দে ইতার লই, অনর মাইয়া আরতির লই গভীর সম্পর্ক। ইতারা এহন নাকি বিয়া গইত্তো চার। অবুক, ন, ন, ন। ইতারা ভাই বইনর সম্পর্ক। ইতারা ভাই বইনর সম্পর্ক। নয় দে, নয় দে, আঁর হতা বিশ্বাস গরন না। অনর মাইয়া আরতিরে আঁরে বিয়া দিবল্লা চাইলান, কিন্তু আঁইও রাজি আছিলাম। আজকে ইবা আঁরে হই দিয়ে দে, একুরেট গরি, হদ্দে গৌরাঙ্গ, তোর লই আঁর হনো সম্পর্ক নাই, আঁই হদ্দে মন্টুরে বিয়া গইজ্জুম দে। ও হা, আঁই অনরে শেষবারের মতো হই দির, অ বাজি, আঁই হই ন ফারি অনর মাইয়ার ব্যাপার। ইয়া, কত কি হই? মিছা না, একটা মিছা ন। আমি ইতে ন, এইল্লা বউত জনে, বউত জনে। এই, এই। মমিনে কি হদ্দে? মন্টুর সঙ্গে কি তোর সঙ্গে হনো অন্য হনো সম্পর্ক আছে না? হ বাবা। এই, দেইক্কন? কি? দেইক্কন তো? কি? ও ভগবান, ও ভগবান, ইন কি হুনলাম দে? ও ভগবান। বাবা। ও ভগবান। এ হতা উননর আগে, এ হতা উননর আগে আঁর মরণ কিয়া ন? আঁর মরণ কিয়া ন? এহন ইয়ানর বিচার কি গরিবেন, ইয়ান গরন? ও মমিন, ও মমিন, ও মমিন, আঁর মাইয়া ভুল গইজ্জে। বাবা, আঁই হনো ভুল ন গরি। আঁই ভালোবাসি দে। ভালোবাসাত আবার কিয়র ভুল? অবুক, ই কি হঅ দে আমা? তুই ভালোবাসস দে? তুই হারে ভালোবাসস দে? ইবা উগ্গা অন্য ধর্ম, আর আঁরা অইলাম আরেক ধর্ম। তো কি অইয়ে বাবা? ভালোবাসা ধর্ম লই কি? ভালোবাসা তো বেগ্গুনর ঊর্ধ্বে। ও মারে। মুখর ঊর্ধ্বে মুখে হতা হতা আবার। ও মারে। ও মা, মারে। আঁরা যুগ যুগ ধরি আরে, আঁরা হিন্দু মুসলমান এক্কান সম্প্রীতি আছিল। এই সম্প্রীতি আর কিল্লাই তুই নষ্ট গরি দেঅর মা? কি নষ্ট বাবা? ভালোবাসা তো হনো অপরাধ বুলি আঁর মনে ন অয়। তুই ভালোবাসছিস বুলি কি তুই ধর্মরে বিসর্জন দিত ফারিবি না, মা? এই ধর্ম তো হ, আঁই তো হনো ধর্মরে বিসর্জন ন দির। আঁই আঁর ভালোবাসার মানুষরে হাছে ফাইতে চাই। আঁই বিয়া গইত্তে চাই বাবা। তুই যদি বাবা এই মন্টুরে বিয়া গরার মতো এই কঠিন সিদ্ধান্ত লস, তাইলে তুই এই বাবুরে মরা বুঝাবি। বাবা! মরা বুঝাবি। এই বাবুর মরা বুঝাবি। ও ভাই, ও ভাই, তুই তোর মাইয়ারে এক্কানা বুঝাইয়েরে হস না। আঁরার ধর্মরে লইয়েরে এই ধরনর বিরোধ গরন তো আসলে ঠিক ন। ও মমিন, আঁর মাইয়া ন বুঝের দে, আঁর মাইয়া ঠিক অই যাইবো। আঁই আঁর মাইয়ারে হনোদিনও কষ্ট দিতাম ন। আঁই আঁর মাইয়ারে আচ্ছা ভাই, তুই এনে এক্কানা বুঝাইয়েরে হইস। চল, আঁরা দোনোজন চার দোয়ানত যাইয়েরে, দুইজন দুগো চা খাইয়েরে, মাথা ঠান্ডা গরি, যা গরনর গইজ্জুম। না, চল, চল, চল ভাই, চল। আয়, আয়। ভগবান, এত কষ্ট অইয়ে দে দিবা। আরতি, আরতি, কিত্তা লাইগ্যো দে? বাঁইচতে ন চাই। কিয়া, কিয়া আঁরে হ না। যে জীবনত তুই নাই, তোঁয়ারে ফাইবার হনো আশ্বাস নাই, তোঁয়ারে ফাইবার হনো রাস্তা নাই। এই জীবন আঁই কেল্লা রাইক্যো? আরতি, আঁইও হডে যাইতাম আছিলাম, হইত ফারো না? আঁইও আত্মহত্যা গরিবল্লা যাইতাম আছিলাম। সত্যি? আঁই তোঁয়ারে ছাড়া এই জীবনত বাঁচি থাকি কেন গইজ্জুম? আঁই তো তোঁয়ারে ছাড়া বাঁচি থাইতাম ন। আর এই সমাজর মানুষ, এই সমাজর মানুষ আঁরারে বাঁচতে দিত ন। তোঁয়ারে আরেক জাগাত বিয়া দেওন, আর আঁরে আরেক জাগাত্তুন বিয়া গরন মরণর সমান। চলো, চলো, এই জনমত নয়, আরেক জনমত নিশ্চয় তোঁয়ার অইয়ুম আঁই। ঠিক আছে, ঠিক আছে, আরো, ঠিক আছে। আচ্ছা, এভাবে হই, এরপরে আঁর মাইয়া, এর সম্পর্ক নাই। আহা, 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 ঘটনা ডঁর অই গিয়ে, আহা। আরতি অদ্দো মন্টুইয়া, ইতারা দুনোজন ফাঁসি হাই ফেলাইয়ে, আহা। হ্যাঁ? যাইয়েরে, আঁরা দুই চাইরজন মিলিয়ে লাশ উনারে আনিয়েরে, আর ফইরের ঘাটত রাখি, আহা, তাড়াতাড়ি আইয়ো না, আহা। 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 আইয়ো না, আইয়ো না, মারে, কি কইলি তুই? ও মা, মারে, ও মা, মারে, তুই কি কইলি তুই? এই কি কইলি তুই? ও মা, মারে, আঁই তো শেষ, ও, আঁই কি কইতাম? ও বউ, তুই এই হাম কিল্লাই গইজ্জস? ও মারে, ও মা, তোরা এই হাম কিল্লাই গইজ্জস রে মা? আরে লই থাক। আরে লই থাক।